เพิ่นผู้อยู่เตย ป๊าด โอ้ กองคักแท้ อยู่ไผ สบายดีเด้อพ่อแม่พี่น้องเบิดสุขุสุคน มาแต่หาหน่อไม้ คือบ่าวไพเพิ่นดังไฟ แกงเอาทุกคน แกงกินกับข้าวเจ้า หุงข้าวเจ้าให้เด้อ ให้เด้อ หุงไม่ได้ หุงเอาประมาณสองถ้วยน้อยก็พอ จะแกงหน่อไม้กินกับข้าวเจ้า พี่เกิบแน่เลยวะ อย่ามาแกงหน่อไม้ แกงแน่ ต้มแน่ 7890 อะโหล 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 ขึ้นไปถึงภูว่า ไปถึงเขาก็เขา อยู่เชื่อ 21 คือกัน เร็วเร็ว เดี๋ยวอยากได้ยินว่ะ อยากกะเอ็ดช่องมึงนี่อยากกะ ฮัลโหล ฮัลโหล ช่องลุงก็พอแล้ว ซองโดนี่เฮาจะแกง อันนี้เฮาก็ต้ม แกงได้ก็บ่แซ่บทุกคน ซองโดก็บ่ได้กินเลย ใหญ่เติบเลยเวลาแกงซ้อน มึงว่าก่อนเสีย ปกติมันจับแบบนี้ เป็นทิศ เป็นทิศเลย ปีหน้าเขาเห็นอายเด้อ มันเป็นจังหวะเด้อ ก็เอ้ย ก็ต้มแจ่วบ่ ฮะ ต้มแจ่วนะ ต้มเปอะหอม ต้มแจ่วแล้วก็แกงนี่ หาทอดสามกอเนาะ ไปสามีก็โอเคแล้ว ไปใช้คนจะมองเห็นกัน อยู่ เขาหาเข้าไปอีกยังได้อีกเลย เห็นเขาสาปากก็คือไปจะ มีเห็นแบบ มีเห็นหอยเขาซับอะนะ หัดไปหาขุดเบิ่งนะ โอ้ย ออกแน่นอน โอ้ย นั่นแต่เก่า หน่อไม้บุหลายเลย โอ้ย แถวชนโกชนอ้อยเขาเนี่ย แม่นเบิดละ ปลายไม้เบิดละ สมัยแต่เก่า ไปหาเขาเดียว บ่ โอ้ แปลว่าเจ้าเกิดแบบดังๆ สงครามนั่นบ่ เกิด 90 นะคะ ปี 90 นะคะ ปี 90 นะครับผม เจ้าไทยกับบ่าวผู้ไทยห่างกันจักปีเหรอบ่ ฮอดบ่ 10 บ่ อ้าว มีฮอด 10 ปีแล้ว 10 ปีวะ 93 999 เนาะ 6 ปี 7 ปี เล่นกัน 6-7 ปี เล่นกัน 6-7 ปีก็แบบผู้หญิงเฮานะ ถ้าได้ลูกแล้วก็มันก็แก่ตัวไป สำคัญอยู่แล้วปะแล้วคำเฒ่า อันนี้แหละ ทุกประมาณอายุ 50 ปี หรือ 40 ปลายปี 40 ปีนะ ส่วนเจ้าได้ 41 42 ข้อยได้ 48 49 หั่นบ่ คันส่ำกันนี่ ส่ำกันเลย ผู้หญิงเฒ่ากว่าเนาะ คันส่ำกันเลยแบบได้ลูกเลย ผู้หญิงเฒ่ากว่า แบบเวลาเฒ่ามาแล้วผู้หญิงเฒ่ากว่า เป็นหยังกับกู จะมาส่ำกันเนาะ ไปด้วยกันนะ สองโดงเลยทุกคน สองโดงหนึ่ง บักหลายๆหนึ่ง โดงมันใหญ่นะ มื้อนี้เขาจักแบบ อันตอนเป๊ะๆ แต่ตอนใหญ่ๆ เป็ดน้อย เป็ดตัวห้ามันเป้ตัวเจ้าเอ็ดมื้อนั้นนะเฮ้ย ยอดเลยเฮ้ย ห้ามันเป้เลย ฮะ มันน้อยนะ ตัวผู้ห้าเป้น่ะน้อยกว่าหมู่ น้ำก็เริ่มข้นแล้วทุกคน ใส่หน่อไม้ แกงหน่อไม้ดีแท้นี่ แกงกินตอนเที่ยงแซ่บ แต่เฮาไปหากะเที่ยงแล้ว มาเพื่อจะได้เอ็ดกิน เพื่อจะกินกะพอดีค่ำ ค้างหม้อหน่อไม้ปะไว้ แล้วก็อย่ามาหาเครื่องเสิร์ฟทุกคน เครื่องเสิร์ฟเฮากะมีได้ไปเอาเสิร์ฟไก่ หาเท่าที่มีแถวแคมเพิร์นี่แหละ มื้อนี้มีได้ผักขะแยง เสิร์ฟแต่ผักเน่า แล้วก็ผักอีตู่ หรือว่าผักลูกหลักบ้านเขาหาเอิ้น เอาเท่าที่มีหั้นนะมื้อนี้นะ แกงเท่าที่มีแบบอยู่ในแคมเพิร์ นี่ผักเน่าหรือว่าผักคะ คันผักคะบ้านชาวไทยเอิ้นนะ มันจะต่างกว่านี้อีก ผักคะนะ มันจะกลิ่นอ่อนกว่า เห็นไหม แต่ว่ากลิ่นอันนี้นะ แบบเวลาที่เสิร์ฟแล้วนี่ หอมฮอดซ้ำราคาเหินพู้นแหละ ป้าหยอดตุ้ยค่ะ น้ำกะลาย ผักสะอบ ผักเปื่อย ผักสะอบ นี่แหละ นี่เยอะมาก พอแหละ ซ้ำนี่กะ เสิร์ฟมันหอม เยอะเด็ดยอดบะโบก แล้วกะผักอีตู่เนาะ ยอดบะโบกนี่ เวลาที่เฮาเด็ดแล้วมันแตก เห็นบ่ แม่นล่ะ แม่นบ่ แต่เอาสองสามเครือมาแล้วเป็นแยก แม่น นี่ทุกคน ยอดตุ้ยคักเลย เด็ดก่อนซะ เว้าไทยว่าคำเด็ดแล้วแตก มันตุ้ยแบบยอดมันตุ้ยแฮงแล้วเฮาก็เลยเสียดายนะ แต่ว่าเว้าไทยว่าเขาเด็ดแล้วมันแตก เขาเด็ดเอาแล้วมันแตก หาเก็บเอาเท่าที่มีแถวแคมเพิร์นี่แหละ ถ้าเหลือหาก็เป็นดอกอันเดียว เก็บผักอีตู่นะ หอมมาก ป่งน้ำก็ไม่ทันผักอีตู่กะ กินได้ทุกวี่ทุกวัน ใส่เบอร์อันนี้นำทุกคน เบอร์มะโบกอ่อนนำ เพราะว่าไม่ได้ยานางหั้นนะ อันแค่เพิ่นเซาไทยมันไม่ได้ยานาง เยอะบ้างเพิ่นไปตลาดกับอีตนเพิ่นนะ เพราะมันไกลตลาดกัน ก็เหลือใส่อันนี้แหละ แกงเท่าที่มี อยู่ห้างมา แกงกินจนแบบขึ้นแต่ไฮ่แต่นาให้ สัญญาบ่ สัญญามันต้นบ่แพงกัน ตอนเที่ยงไง กินข้าวดำนา กินซุมกันหลายคนสิแซ่บ ชิมเลย กินแล้วบ่ได้หยัง นี่แหละ เอามาครบๆ เลย กินข้าวไปชิมจ้ะ เอาปะ เอา ใหญ่ไหม กินได้ไหมครับ บอกจ้ะ กลมๆ เอาปะ หน่อยหนึ่งละ เจอน้ำข้น แกงหน่อไม้แบบบ้านๆ อันนี้ละบ้านแท้ บ้านคักบ้านแน่เลย นี่เสิร์ฟไปเลย เกลือมีครบเลย เกลือมีครบ แต่ก็แซ่บ รับรองว่าแซ่บแน่นอน ใส่เกลือแป้งนัว เครื่องปรุงก็บ่ได้หลายทุกคน เกลือแป้งนัว แล้วก็ปลาแดก แล้วก็ผักเนี่ย อันนี้แหละ เฮากินตามธรรมชาติแท้ๆ เลย แล้วก็กินได้ตลอด หน่อไม้กินได้มื้อได้นะ ผู้ข้า แต่ซึ่งมะพร้าวกินได้อยู่ แต่ว่าเฮาเฮ็ดแบบเป็นเมนูแกงบ่ แล้วก็แบบเหมาะบ่ โคบ่ เปอซุปบ่ แบบนี้นะทุกคน เป็นอาหารประจำชาติเลยก็ได้ บางคนได้ไปอยู่บ่อนอื่นบ่อนไกลนี่คิดฮอด คิดฮอดแกงหน่อไม้ หมากมันมีเป็น กินยอดมันก่อน มันบ่จ้ะ ขั้นตอนสุดท้ายเราใส่ผักลงไป เปิดเบิ่งคอมพิวเตอร์เลยก็ป๊าด ป๊าด หอมคักแท้ อยู่ไผผิดขนาดนั้น ผิดกันเนาะ หอมไหม หอม หอมบ่ สบายดีอีกครั้ง สบายดี สบายดี อยู่ดีมีแฮง มาเด้อกินแกงหน่อไม้เด้อ น้ำบ่าให้น้อยเด้อ หอมห่วย แกงหน่อไม้กับข้าวเจ้า โอ้ย สามผู้สาวน้อยกับผู้เฒ่า โอ้ย เบิ่งต้มอันนี้ก่อน พอดีค่ำ พอดีมืดเนาะ ไอ้มัน ไปแต่เว็นหาหน่อไม้เคยมา ต้มกินง่าย เพิ่นอยากได้กิน ต้มหน่อไม้ก่อน ไว้กินมื้ออื่นเช้า มันแซ่บ ใส่กะปิ ต้มมากิน หอมเด้อ ามเขาก่อน เขากินบ่ ข้าวเจ้าฮ้อนๆ หนู ข้าวเจ้ามะลิ อ้ายกกกะไปอยู่เฮือนย่าจักทิดเลย หลายมื้อเติบเลย หลายทิดเลยเนาะ เดินลงจาก อยู่เฮือนย่า เห็นแต่เพิ่นผู้น้อยเลยทุกคน แซ่บ แซ่บกินเนาะ โอ้ เข้าไปตึกหนึ่งไปนำ เผ็ดลูก น้ำคืออะไร เผ็ดนะ เผ็ดเนาะ ไม่เผ็ดดอก แข็งแรง แข็งแรง ปล่อยแข็งแรงนะเพิ่นว่า ว้าวว้าวว้าว เผ็ด เพื่อว่า เพื่อแต่กิน เราที่นั่นนะ แม่ ปากค่อยฮ้อน เนี่ย ค่อย พอค่อย ๆ เปล่าว่า ทำแม่ น้องรังอ่ะ น้องเพื่อนเจาะ เอา ฮ้อน ฮ้อน ดูปาก ฮ้อน ข้าวก็ฮ้อน โอ้ย แกงหน่อไม้ก็ฮ้อน อากาศก็ฮ้อน แต่ หน่อไม้แซ่บ หน่อไม้นี่ พออิ่มแล้ว หน่อไม้นี่แซ่บ เพิ่นจานหนึ่งแล้วพอนะ เจ้าก็ต้องให้เพิ่นจานหนึ่ง เจ้าก็เด้อ โอเค โอเค